เอาเลย เปิดหัวตึกแหปี 69 บัตร 250 บ้านหนองแวง สาหมาน 2 ปีก่อนครับ ปีนั้นได้ปลานิล 20 กิโล ปีนี้มาลุ้นกัน จี่ปลาตะเพียนปั้นข้าวเที่ยงฮ้อนๆ สระใหญ่น้ำตื้น เซียนแห 500 กว่าคน ช่องกลับบ้านนา สวัสดีทุกท่านครับ ผมตื่นตั้งแต่ตี 5 ครึ่ง นัดกับทีมงานว่าสิไปตึกแหบ้านหนองแวง อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี บ้านหนองแวงเพิ่นเว้นการตึกแหไป 2 ปีแล้วครับ ปล่อยปลาไป 2 ปี เปิดบัตรที่ 250 บาท หมายนี้ก็บ่ได้อยู่ไกลบ้านเฮานำ ระยะทางห่างกันประมาณ 20 กิโล เติมน้ำมัน 300 บาท ซื้อบัตร 2 ใบ 500 บาท ตึกแหได้ 2 คน มีเสื้อสีชมพูแทนสัญลักษณ์ว่าสามารถลงตึกแหได้ ห้ามเอาแหย่างซ่อน ห้ามยกสะดุ้ง ห้ามเยี่ยวในน้ำ รางวัลปลาใหญ่บ่ได้ระบุว่าได้จักบาท แต่ถ้าได้ปลาข่อกั้งใหญ่ ทางกรรมการเพิ่นให้เหล้ากลมหนึ่ง กรรมการเพิ่นว่าเพิ่นได้ปล่อยกุ้งไว้นำ ถ้าผู้ใดได้เพิ่นสิให้รางวัลพิเศษ มีแม่ค้ารับซื้อต่างหากโลละ 50 บาท ปลาอิหยังก็ซื้อโลละ 50 เบิด นี่คือกฎของบ้านหนองแวงครับ บัตร 250 เฮาลงทุนมาหมายนี้ประมาณ 750 บาท มาลุ้นมาเบิ่งนำกันครับ ไอ้เมืองเพิ่นจะขี่แพโฟมเข้าไปตึกด้านใน แม่นกลับบ้านนาเพิ่นจะตึกตามขอบตามฝั่ง หนองนี่น้ำสิบ่ค่อยเลิกพอปานใด เฮาสามารถย่างตึกไปทั่วได้เลย พี่น้องเซียนแหมาประมาณ 500 กว่าคนครับ มาจากสารทิศ บัตร 250 เว้าถึงผู้ใดก็อยากมา มาลุ้นนำกัน มาม่วนนำกัน เทื่อก่อนหนองนี่สร้างเครดิตไว้นำ มีแต่คนได้ปลาหลายๆ ปีนี้คนก็หลายตามไปนำ บัตรก็บ่ได้ให้เปิดซื้อทางออนไลน์นำครับ ต้องมาซื้อที่หน้างานเท่านั้น แฮ่งเป็นตาลุ้นไปใหญ่ 9 โมงตรง กล่าวเปิดงานอย่างเป็นทางการ มาลุ้นนำกันครับพี่น้อง เชิญครับ เอาเลย ดอกแรกบ่าวแม่นหว่านลงไป บอกเลยครับ ผมจนตกใจ บ่ได้ปลาพอโต มันแม่นบ่ล่ะครับพี่น้อง ปลา 2 ปี บ่เห็นไผเฮพอคน ทั้งกลางก็บ่มีดึงขึ้น ทั้งขอกก็เห็นแต่ปลาตะเพียนน้อย ปลานิล ปลากระโห้ ปลาสวาย บ่มีพอโต สาวขึ้นได้แต่ปลาตะเพียนน้อยโตส่ำ 4 นิ้วนี่บ่ ปลา 2 ปี บ่ได้เกลืออาหารบ่ เริ่มบ่ประทับใจปานใด สาวขึ้นมาได้เทื่อละโตก็ยาก บักหอยข้างฝั่งก็บ่มี ถ้าว่าเฮาบ่หมาน ผู้อื่นก็บ่ค่อยตึกได้พอปานใด ธรรมดาทั้งกลางทั้งขอบต้องเฮสนั่นนะครับ ถ้าเห็นผู้ใดได้ปลาใหญ่ นี่มีแต่ปลาตะเพียน ตึกลงไป 2 บาท 3 บาทจั่งได้เทื่อหนึ่ง ถืกเป็นคู่ก็แฮ่งยาก ปลาตะเพียน 2 ปี หรือมันใหญ่ส่ำนี้บ่ครับ พี่น้องซอยคอมเมนต์บอกผมแหน่เด้อ ยอมรับเลยครับว่าปลาปีนี้บ่หลายคือปีที่เฮามา ถืกก็ถืกห่างๆ เทื่อละโตสองโต สิมีปลาอย่างอื่นแหน่กับปลาตอง สิเอาปลาหยังล่ะครับ เอาไปประกวดเอารางวัลนำเขา เอาปลาตะเพียนน้อยนี่บ่ แต่ถ้าว่าถ้าชั่งรวมทั้งเบิด เฮาก็พอมีลุ้นอยู่ดอก เพราะว่าบ่าวแม่นก็ถือว่าหมานเติบ เห็นแต่เขาประกาศเอาไปชั่งเอารางวัล ปลาดุก 2 กิโลครึ่ง สิมาตึกเอาปลาดุกเลี้ยงนี่บ่ ไปชั่งรางวัลเนาะครับพี่น้อง ผมเห็นหลายสูตรพากันได้ปลาบ่เกินผู้ละ 5 กิโล ก่อนเที่ยงบ่าวแม่นได้ปลาประมาณ 4 กิโล เดี๋ยวผมสิไปย่างปลา กีปลาถ่า พอได้ปั้นกินข้าวเที่ยง มาตึกแหข้างหนองแบบนี้ เฮาก็ต้องเฮ็ดกินอยู่ข้างหนอง มาฮอดเฮือนเฮ็ดกินมันบ่แซ่บ ผมว่าสิกีสิเผาไว้ถ่าพวกเพิ่นซื่อๆ ผู้ใดหิวก็มาปั้นกินเอา ปลาตะเพียนเอามาย่างเกลือซื่อๆ ก็แซ่บ เนื้อมันจะออกหวานๆ จักหน่อย ฉ่ำๆ แม่นแท้ได้เฮ็ดปลาสดๆ ข้างหนองแบบนี้ เนื้อมันจะบ่แข็ง จะบ่มีไขมัน บ่เลี่ยน บ่คาว ทอดก็ดี ต้มส้ม ต้มยำ แกงอ่อม แซ่บหลาย ถ้ากินกับข้าวเหนียวแฮ่งคัก ผมจะโรยเกลือแน่นๆ บ่ต้องเอาเกล็ดออก ถ้าย่างไฟกลางๆ เนื้อปลาจะบ่แห้ง จ้ำแจ่วพริกผงธรรมดา ใส่ชูรส ใส่น้ำปลา โรยด้วยใบผักชี ส่ำนี้ก็แซ่บแล้วครับ มาครับมาพี่น้อง มาปั้นกินข้าวเที่ยงนำกัน กีปลาตะเพียน เนื้อหวานๆ เนื้อฉ่ำๆ มันแตกจวดๆ ปั้นไผปั้นมัน แล้วลงตึกแห ไอ้เมืองที่ลาวเข้าไปตึกอยู่กลางหนอง ได้ประมาณ 5 ถึง 6 กิโล ได้ปลาดุกตัวหนึ่ง บ่าวแม่นกลับบ้านนาได้ประมาณ 5 กิโล รวมกันประมาณ 11 กิโล เดี๋ยวผมว่าสิพาทีมงานออกเมือแล้วครับ ถ้าอยู่ตึกเอาอีกก็คือสิบ่ได้เกินผู้ละ 2 กิโล ตึกแหปี 69 บัตร 250 บ้านหนองแวง ถือว่าหลุบ ผมไล่ราคาการใช้จ่ายให้พี่น้องเบิ่งนำ หลุบบ่หลุบบ่เกี่ยว ผมบ่ได้ซีเรียส ว่าแต่ได้มา ปีหน้าเปิดให้ตึกอีก ผมก็มาคือเก่า มันม่วนแบบนี้ล่ะครับ มันได้ลุ้น หนองหน้าแก้มือใหม่ สิหลุบ สิอยู่ทุน หรือว่าสิได้กำไร ผมก็ไปคือเก่า ฝากเป็นกำลังใจให้ช่องกลับบ้านนาแหน่เด้อครับ กดไลค์ กดแชร์ กดติดตามเฮาแหน่ สบายดี สวัสดีครับ